హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది, తప్పకుండా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఫ్రెండ్స్, ఈ వీడియో చేయడానికి మన సబ్స్క్రైబర్ అతను ఒక వీడియో పంపిండు, తన కోసం చేసిన, అందరికీ నచ్చుతుంది, ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. ఇప్పుడు డెమో చూడండి. मालाडन मर्मी मंडपत सोबत लाडी बत सोबत मालाडन मर्मी मंडपत सोबत लाडी సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్, కామెంట్ అండ్ సబ్స్క్రైబ్ తప్పకుండా చేయండి. నా కోసం తప్పకుండా లైక్, కామెంట్ చేయండి ఫ్రెండ్స్. అండ్ టెలిగ్రామ్ ఛానల్లో జాయిన్ అయిపోండి, కింద లింక్ ఉంటుంది, అక్కడ నుంచి టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్, మీ పెళ్లి కూతురు పెళ్లి కొడుకు ఫొటోస్ కూడా యాడ్ చేసుకోవచ్చు. ఏదైనా ఇదే అని కాదు, ఏవైనా ఫొటోస్ కావచ్చు. ఎగ్జాంపుల్గా నేను ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో 1 by 1 క్రియేట్ చేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ఇంతే ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలాగే కంటిన్యూగా మొత్తం లాస్ట్ వరకు కంప్లీట్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 1, 2, 3 మొత్తానికి 3 ఫొటోస్ ఉంటాయి. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. స్కిప్ చేస్తే అర్థం కాదు. సో స్కిప్ చేయకుండా చూడండి, క్లియర్గా చెప్పేస్తా, ఈజీగా వీడియో అయిపోతుంది. సో సింపుల్గా ఉంటుంది, కానీ వీడియోని స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో వదిలేసి సెకండ్ ఫోటో నుంచి పేస్ట్. సో సెకండ్ ఫోటో పేస్ట్ చేసాం కదా, ఇక్కడ మధ్యలో 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. చిన్న సైజ్ ఫొటోస్ ఉంటాయి, చిన్న సైజ్ ఫొటోస్ ఎక్కడెక్కడ ఉంటాయో అన్ని ఫొటోస్కి 1 by 1 ఇలా యాడ్ చేసుకోండి. సో చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, చిన్న సైజ్ ఫొటోస్. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇలాగే చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ని వదిలేసి యాడ్ చేసుకోవాలి. సో మొత్తానికి 13 సెకండ్ వీడియో ఉంటుంది. అక్కడ వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తానికి యాడ్ చేసుకోండి. లాస్ట్ ఫోటో ఇదే అనుకుంటా. సో ఇదే ఫోటో, ఈ 28 సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్నాం కదా, ఆ ఫోటో తర్వాత నెక్స్ట్ ఫోటో, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ మూడవ ఫోటోని పేస్ట్ చేసి మధ్యలో ఒక ఫోటో అండ్ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. ఇది కూడా సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఒక లాంగ్ ఫోటో ఉంటుంది అండ్ ఒక చిన్న సైజ్ ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కంటిన్యూగా, ఇది కూడా సేమ్ ప్రాసెస్. లాస్ట్ వరకు 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఇలా కంటిన్యూగా మొత్తానికి
ఇక్కడ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో కంప్లీట్ చేసే వరకు కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో మొత్తం ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. సో ఇక్కడ నుంచి ఫోటో మీద ట్యాప్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆర్ మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. ఇప్పుడు 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇప్పుడు కంటిన్యూగా పేస్ట్ టైల్ చేసుకుంటూ పోతే సింపుల్గా అయిపోతుంది ఫ్రెండ్స్. లాంగ్ ఫొటోస్ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలా ఆల్మోస్ట్ లాస్ట్ వరకు ఇలాగే చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు పేస్ట్ టైల్ అంటే కంప్లీట్గా వచ్చేస్తుంది ఫ్రెండ్స్ ఇలా. సో ఇలా మొత్తానికి లాస్ట్ వరకు కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా లాస్ట్ వరకు పేస్ట్ టైల్ చేసుకుంటే సింపుల్గా వీడియో కంప్లీట్. సో ఇక్కడ వరకు ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు కలర్ ఉంటుంది. దీన్ని ట్యాప్ చేసుకొని కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే కలర్ ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో ఇలా ఆల్మోస్ట్ వీడియోని ఇలా కంప్లీట్ చేసుకోవచ్చు. సో వీడియోని క్రియేట్ చేయడం మీకు నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయడం మాత్రం అస్సలు మర్చిపోకండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ ఎన్నెన్నో కావాలంటే తప్పకుండా లైక్ అండ్ కామెంట్ సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ ఇంకా వస్తూనే ఉంటాయి. సో మీ సపోర్ట్ ఉంటే ఎన్నైనా వీడియోస్ చేస్తూ ఉంటా. తప్పకుండా లైక్ అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.